當講啊，咱當。哦，這本是彼个四書。欸，四書。哦。這是哦，你看人這。寶貝啊，寶貝。自停自發，不偏之為中，不逆之為陽。中者天下之正道，陽者天下之定理。哦，是啊，是啊。此篇是孔門傳授的心法。是是。子思恐其久而差矣，得故必之有師以授名主。哦。其師四言一理，眾善為萬事，哦，啊萬有合為一理，哦，起頭是講𪜶的理，共你講自性就是佇遮，啊，你得愛去行功立德，啊，到尾也得閣歸於一理，哦，吼，奉持正念六合，觀自色體作為物，觀倒轉來，收倒轉來就是收倒轉來佇遐。感恩啊，慈悲，按呢借看借看，啊麼這名叫哦，蘇蘇新，蘇蘇白話，哦，張繼白話張，蘇蘇白話，白話記者，蘇蘇。哦，這本一年啊，這本前我去做兵，我23歲，佇北港買的。哦，我這已經有欲90歲。 50幾年啊。真欲欲80歲，感恩感恩慈悲啊！謝謝謝謝謝謝，有。